여러분, 밤에 기침 때문에 잠 깨신 적 있으시죠? 누워만 있으면 더 심해지고, 목은 따갑고, 숨은 불편하고요. 그래서 약을 찾기 전에 먼저 이것부터 해보시길 권해드립니다. 따뜻한 물에 꿀 한 스푼입니다. 왜 도움이 될까요? 꿀은 거칠어진 목을 부드럽게 감싸줘서 기침을 일으키는 자극을 천천히 가라앉혀 줍니다. 특히 시니어분들께 좋은 이유는 위에도 부담이 적고 약처럼 졸리거나 속 불편할 걱정도 거의 없습니다. 마시는 방법은 아주 간단합니다. 따뜻한 물 한 컵에 꿀 한 스푼 넣고 급하게 말고 천천히 목을 적시듯 드세요. 많은 분들이 이렇게 말씀하세요. 한 번 마셨는데 목이 편안해지고 기침이 잦아들더라. 꼭 기억하세요. 당뇨 있으신 분은 양을 줄이시거나 의사와 상담 후 드시는 게 좋습니다. 기침이 시작될 때마다 약부터 찾지 마시고 오늘 밤은 따뜻한 꿀물 한 컵부터 드셔보세요. 구독은 무료입니다. 건강은 평생 갑니다. 쉬운 건강 이야기로 찾아뵙겠습니다. 감사합니다.